โมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาค อรหันตสัมมาสัมพุทธเจ้าพระองค์นั้น พร้อมทั้งพระธรรมและพระอริยสงฆ์ด้วยเสียงกล่าว ขอถวายความเคารพคณะสงฆ์ ครูบาอาจารย์ แล้วก็เจริญพรญาติโยมเด้อ เอามือลงนั่งฟังสบายสบาย สำหรับมื้อนี้เนาะ เป็นกรณีพิเศษ เป็นวันบูรพาจารย์ เป็นวันมรณกาล คล้ายวันมรณกาลของพระเดชพระคุณ หลวงพ่อพระราชปริยัตยากร บุญเรือง สารโท วัดพิษโสภาราม และก็ทำบุญให้แก่บูรพาจารย์ มีพระเดชพระคุณ เจ้าพระคุณสมเด็จ มหาวีรวงศ์ มานิตถาวรมหาเถระ แล้วก็หลวงพ่อพระราชปรีชาญาณมุนี หลอม มหาวิริโย ที่เป็นพ่อแม่ครูบาอาจารย์ ก็อีกรูปหนึ่งก็หลวงปู่ลีเนาะ หลวงปู่ลี ถาวโร ซึ่งเป็นบูรพาจารย์ มื้อนี้ถือว่าเป็นมื้อวันถวายพระเพลิงอยู่พู้นวะ อยู่พิษณุโลก ครูบาอาจารย์ญาติโยมบางส่วนก็ไปร่วมบุญทางพู้น มื้อนี้ทางอาจารย์มหาต้อย อาจารย์มหาธนาศักดิ์ มหาปุญโญ เพิ่นมีได้ปรารภขึ้นทำบุญบูรพาจารย์ บูรพาจารย์คือพ่อแม่ครูบาอาจารย์ ที่มีคุณ มีอุปการะคุณ ที่ทำคุณไว้ให้แก่พระศาสนา ให้แก่ลูกศิษย์ลูกหาได้นำพาสิ่งดีๆ เข้ามาในจิตในใจ ได้มั่นคงในพระศาสนา ก็อาศัยพ่อแม่ครูบาอาจารย์ชี้แนะแนวทาง ให้จึงได้มาเป็นเจ้าวาดคุมื้อนี้ เพิ่นว่า ก็เลยชวนญาติโยม ครูบาอาจารย์ ผู้ประพฤติปฏิบัติ ทำบุญเป็นกรณีพิเศษ มีไหว้พระสมาทานศีล บังสุกุล แล้วก็ถวายสังฆทานเป็นต้น เพิ่นเว้าไว้ว่า วัวควายตายเหลือไว้แต่เขาหนัง เพิ่นว่า ช้างตายยังเหลืองาเป็นศักดิ์ศรี คนเราตายเหลือไว้แต่ชั่วดี บรรดามีประดับไว้ในโลกา อันนี้คุณงามความดีเพิ่นพาเฮ็ดพาสร้าง จนกว่าวาระสุดท้าย เฮาคิดฮอดคิดถึงพ่อแม่ครูบาอาจารย์ที่พาเฮ็ดพาสร้างพาประพฤติปฏิบัติ บ่มีแนวสิตามสงก็อาศัยการให้ทาน รักษาศีล เจริญเมตตาภาวนา ตามฮอยพ่อแม่ครูบาอาจารย์ที่เพิ่นพาเฮ็ดพาทำมา โดยการสร้างคุณงามความดีให้แก่ตนเอง ในเมื่อเฮาสร้างให้แก่ตนเองแล้วก็ยังเอื้อ ให้แก่บุคคลรอบข้าง สังคมรอบข้าง ให้อยู่เย็นเป็นสุข เป็นสุข สามีภรรยา พ่อแม่ลูกหลาน กะอยู่เย็นเป็นสุข ถ้าเฮาสร้างความดีนำกัน อยู่ก็มีคนเขารัก เพิ่นว่า จากไปก็มีคนเขาเสียดาย ตายไปก็มีคนคิดฮอดคิดถึง ถ้าอยู่บ่สร้างคุณงามความดี เกิดมาตาย เพิ่นว่า เกิดมาตายถิ่มซื่อๆ เฒ่าไปเท่าใดกะคุณค่าบ่มี แต่ว่าคันเฮาเกิดมาสร้างคุณงามความดี อยู่ดนเท่าใดแฮ่งมีคุณมีค่า ตายไปก็มีคุณมีค่า คนยังยกย่องสรรเสริญ ว่าพ่อใหญ่นี่ แม่ใหญ่นี่ หรือว่าครูบาอาจารย์ผู้นี้ เพิ่นได้สร้างประโยชน์ให้แก่สังคมมากมายมหาศาล เฮาควรเอาเป็นตัวอย่าง เฮาควรเอามาเป็นแบบอย่าง เฮาก็ระลึกนึกถึงจั่งซี้ล่ะ เฮาก็เลยพากันมาเฮ็ดมาทำ โดยการประพฤติปฏิบัติ ให้ทาน รักษาศีล มาภาวนา ให้แก่ตนเอง มาฝึกหัดขัดเกลา ให้ชีวิตของเฮา จิตใจของเฮาให้มันเบาบางด้วยความโลภ ความหลง มานะ ทิฏฐิ ตัณหา อุปาทาน จนกว่ามันสิเบิดไปจากจิตจากใจ เฮาก็มาเฮ็ดมาทำจั่งซี้ล่ะ ตามฮอยพ่อแม่ครูบาอาจารย์เพิ่นชี้แนะแนวทาง ถึงว่าเพิ่นสิล่วงหล่นเบิดไปตามวาระสังขาร แต่ว่าคุณงามความดีที่เพิ่นเฮ็ดไว้ทำไว้ยังอยู่ในจิตในใจคณะครูบาอาจารย์ ลูกศิษย์ลูกหาญาติโยม ก็คือสิคิดพ้อระลึกพ้อ เฮาก็มาเฮ็ดมาทำ มาสืบ มาสานต่อ ที่พ่อแม่ครูบาอาจารย์เพิ่นชี้แนะแนวทางไว้ สิเป็นการเดินจงกรม นั่งภาวนา หรือว่าให้ทานรักษาศีลคือกัน เฮาก็มาเฮ็ดไว้ เพื่อเป็นความดีของพวกเฮาทั้งหลายนี่นะ อันดับแรก ต่อไปก็เกื้อกูลในสังคมหมู่บ้าน สังคมครอบครัว สังคมประเทศ ให้อยู่เย็นเป็นสุข เป็นสุข ถ้าขาดศีลขาดธรรม เห็นบ่เขาลงข่าว ถ้าขาดศีลขาดธรรม ฆ่าฟันรันแทงกัน ฆ่ากันโดยบ่ได้ นึกว่าแม่นสัตว์แม่นปลาเนาะ ปูปลานาน้ำ แต่ว่าอันนี้เฮาอยู่ในศีลในธรรม อาศัยหลักธรรมที่พ่อแม่ครูบาอาจารย์ชี้แนะแนวทาง เฮาก็เอามาไว้ในจิตในใจ โอปนยิโก น้อมมาใส่ตัวเรา ในเมื่อน้อมมาใส่ตัวเฮา มันก็เลยอิ่มใจ เฮาสิเบิ่งกันแต่หน้าตา ผู้นี้เป็นจั่งซี้ ผู้นี้เป็นจั่งซั้น เบิ่งยากเด้ เบิ่งยาก สิว่าเบิ่งผู้ใดเอาเป็นคนดี เบิ่งหม่องใดแม่ออก พ่อออก เบิ่งหม่องใดสิว่าเป็นคนดี ฮะ เบิ่งหม่องใดแม่ออก เบิ่งคนงามบ่ ฮะ เบิ่งหม่องใด เบิ่งหม่องความกตัญญูเด้อ ผู้ใดกตัญญูต่อพ่อต่อแม่ ต่อครูบาอาจารย์ ต่อผู้มีอุปการะคุณ จั่งสิฮู้ว่าเป็นคนดีของโลก เบิ่งหน้าตานี่เบิ่งบ่ออกเด้ บางคนเบิ่งหน้าตางามอยู่หั้นแหล้ว แต่ว่าใจดำดำ เพิ่นว่า ดำเด้ บางคนนี่เบิ่งหน้าตาคือจั่งว่าบ่ไคดอก แต่ว่าจิตใจดีก็มีเด้ จิตใจดี จิตใจงามก็ดี คนจะงาม เพิ่นว่า งามน้ำใจใช่ใบหน้า คนจะสวย สวยจรรยาใช่ตาหวาน คนจะแก่ แก่ความรู้ใช่อยู่นาน คนจะรวย รวยศีลทาน บ่แม่นบ้านหลังใหญ่ๆ เด้อ คือบ้านน้อยคำเมฆเฮานี่แหละ รวยศีลรวยทาน บ้านบ่ใหญ่แต่ว่าใจใหญ่ นี่เบิ่งจั่งซี้ล่ะนี่ ถวายความอุปถัมภ์อุปัฏฐาก บ้านแค่ 20-30 หลัง แต่ว่าใจใหญ่ สามารถประพฤติปฏิบัติ จัดงานประพฤติปฏิบัติได้คู่ปีคู่ปี แต่ว่าบ้านใหญ่ๆ ใจก็บ่ใหญ่นำเลยบางคนเนาะ บ้านใหญ่แต่ว่าใจบ่ใหญ่ แต่ว่าบ้านน้อยคำเมฆเฮานี่บ้านใหญ่ บ้านบ่ใหญ่แต่ว่าใจใหญ่ ครูบาอาจารย์ก็พาใจใหญ่ ผู้ตัวน้อยๆ อาจารย์มหาต้อยตัวน้อยๆ แต่ว่าใจใหญ่เด้ สามารถเฮ็ดศาลาอุโบสถนี่ หลังใหญ่ๆ ได้นี่ ใจใหญ่เด้นี่ กล้าเฮ็ดกล้าทำนะ กล้าเฮ็ดกล้าทำ กล้าพาแม่ออกประพฤติปฏิบัติ อาศัยหลักที่พ่อแม่ครูบาอาจารย์แนะนำพร่ำสอน แนะนำพร่ำสอนแล้ว ได้ประพฤติปฏิบัติแล้วก็สามารถนำมาประกาศ นำมาบอกต่อ มาสอนต่อ แนะนำพร่ำสอนต่อ ให้พวกเฮาทั้งหลายได้เข้าอกเข้าใจ ให้แม่ออกได้ใจใหญ่นำ ใจสู้นำ เพราะว่าสิ่งภายนอกเพิ่งได้ชั่วครั้งชั่วคราว สมบัติภายนอกเพิ่งได้ชั่วครั้งชั่วคราว สิ่งสิพานำพานำไปคือบาปกับบุญเท่านั้น บาปกับบุญ คุณงามความดีเท่านั้นสิไปนำเฮา สิ่งอื่น ร่างกายที่บ่มีแก่นสารก็ถิ่มไว้ในโลกนี่ล่ะ สุดท้ายไปแต่คุณงามความดีกับบาปกับบุญเท่านั้นไปนำกัน ส่วนสิ่งต่างๆ ไฮ่นา ฮั้วสวน ที่ว่าของเฮา ของเฮา หน้ากูของกู ตัวกูของกู ผู้ใดมาฮ้ายหรือว่ามาโน่นนี่นั่น เครียด แต่สุดท้าย ของเฮาว่าหั่น เฒ่าไปคู่มื้อก็ของเฮาอยู่ว่าซั่น เห็นบ่ เฒ่าไปคู่มื้อก็ยังว่าของเฮาอยู่เนาะ บ่ยอมถิ่ม บ่ยอมปะ ยอมปล่อย ของกู เพิ่นว่า ขากู เพิ่นว่า เวลาเดินจงกรมมาขวา ย่างหนอ ลางเทื่อนี่ว่าขากูอยู่เนี่ย ยกก็บ่ขึ้นเนาะ สั่งมันบ่ได้เด้ สั่งมันว่าให้ยกก็บ่ยก มันก็ลางเทื่อมันบ่ขึ้นเด้ ยกบ่ขึ้นเด้ ขากู เพิ่นว่า แขนกู เพิ่นว่า สุดท้ายจักมันของไผ แม่นบ่ เวลามันปวดมาก โอ้ย ขากูปวด เพิ่นว่า สุดท้ายไปเผาถิ่ม บ่เห็นมันปวดเนาะ แม่นบ่ แม่นบ่คุณยาย เพราะว่าขากูน่ะไปเผายามมันนี่คือบ่ปวดเด้ บัดยามมานั่งภาวนาคือปวดดีแท้ ว่าติ เพราะฉะนั้นทำความเข้าใจ มานั่งเบิ่ง ยามมื้อเช้าก็มาเปิดเบิ่งพุ้นนะ ยามมื้อแลงก็เปิดเบิ่ง เดิกๆ เปิดเบิ่ง หยับมาเบิ่งใกล้ๆ พุ้นนะ มาเบิ่งใกล้ๆ มาเบิ่งคู่ปีคู่ปี มันเซาเครียดหรือยัง มันเคยเครียดมาหลายภพหลายชาติ ปฏิบัติมาคู่ปีคู่ปี มันเบาบาง หรือว่ามันเบิดไปหรือยัง ก็มาเบิ่ง หรือว่ามันหลายขึ้นกว่าเก่า ก็มาเบิ่งเด้อ มาเบิ่งใกล้ๆ คันบ่เข้าใจหยังก็ถามตั๋วเนาะ มาเบิ่งใกล้ๆ ฟังก็เงี่ยงหูฟัง ตั้งสติไว้ที่หู ได้ยินหนอ ได้ยินหนอ คันมันปวดก็ปวดหนอ ปวดหนอ คันมันบ่พอใจก็ไม่พอใจหนอ ไม่พอใจหนอ กำหนดภาวนา ในเมื่อภาวนาปฏิบัติไป บ่เข้าใจหยังกะถามครูบาอาจารย์ ยับมาเบิ่งใกล้ๆ มาเปิดเบิ่ง คือเพิ่นว่าเมื่อวานนี่ เห็นบ่ ผู้ใดอยากขึ้นสวรรค์ให้ไปแก้ศีลในวัด เพิ่นว่า เห็นบ่ เพิ่นเทศน์เมื่อวาน เห็นบ่ เห็นนี่เฮากะบ่เข้าใจหยัง ภาวนาไปแล้ว ทำความเข้าใจแล้วยังบ่แจ่มแจ้ง ถามพ่อแม่ครูบาอาจารย์เนี่ย ในเมื่อเฮาถามเฮาเข้าใจแล้ว เฮากะสิได้บ่ได้เดินหลงทาง สิได้เดินทางถูกไปฮอดฝั่ง คือมรรคผลพระนิพพานเนี่ย คือพี่น้องบ้านบ่อเฮามานี่แหละ เพิ่นบ่หลงทางนี่เพิ่นมานี่ เพิ่นบ่หลงทาง เพิ่นก็ได้ฮอดง่าย เพราะว่าเคยมาเด้ คันเคยไปเคยมามันก็ง่าย บางเทื่อเคยไปเคยมาเด้ แต่ว่าโดนๆ จั่งมานั่นบ่คือเก่าเลย ก็หลงคือกันเด้เนาะ หลงคือกันเด้ เห็นบ่ ไปอุดรบางหัน บ่ทันค่ำน่ะหลงทางเด้ โชเฟอร์หลงทาง พาหลงทางไปอุดรกันน่ะ ขนาดไปคู่ปีได้น่ะ ไปคู่ปีก็ยังหลงทาง อันนี้เฮาเฮ็ดคู่ปี บางเทื่อมันก็หลงก็ลืมได้เด้ ภาวนาก็เด้อ เพราะว่าทุกสิ่งทุกอย่างไม่แน่นอน ความตายแน่นอนที่สุด เพราะฉะนั้นก่อนเฮาสิตายก็บำเพ็ญคุณงามความดีให้มันเต็มจิตเต็มใจ ในเมื่อมันบอกบ่ได้ ใส่บ่ฟัง มันสิไปยามใดก็ เอ้า แล้วแต่มัน แล้วแต่มึงเด้อ พัน ได้เฮ็ดเต็มที่แล้วก็ไปก็ซ่าง บ่ได้เสียดาย บ่ได้ออนซอนนำเฮือนฮ้างดอกว่าหั่นเด้อ เพราะฉะนั้นก็เว้าสิ่งละอันพันละน้อยมาก็คือสิสมควรเนาะ เพราะว่าก็มีกิจกรรมหลายอย่าง ก็ในท้ายที่สุดนี่ก็ขออ้างอิงเอาคุณพระศรีรัตนตรัย คุณงามความดีที่คณะสงฆ์ครูบาอาจารย์ ผู้ประพฤติปฏิบัติธรรมได้ประพฤติปฏิบัติมา จงมาร่วมกันเป็นเดชะ เป็นพลวปัจจัย ให้พวกเฮาทั้งหลายอยู่เย็นเป็นสุข เป็นสุข มีโอกาสสร้างคุณงามความดี มีโอกาสประพฤติปฏิบัติธรรม นำตนให้พ้นจากทุกข์ถึงสันติสุข กล่าวคือมรรคผลพระนิพพานด้วยกันจงทุกท่านทุกคนเทอญ พนมมือเด้อ ตามคณะ เด้อ นำคุณแม่ชี กราบแยก สา ธุ นิพพา